Hello. Hello. Hello, you said that you are. Oh, oh, John. No, hello. Oh, John. Okay. A cool to share all, lose on the not the topic to my party. I'm there for our whole online. I had many a letter topic or topic to long to have a letter or assessment to not assignment to my assignment to my general party. I'm left for our many are on the chair. Jamie, I've been your behind. Hope you know. From Janaga main can is only to Daru Nyanga. I'm white double the letter share with Harry. No? Bring what they beat her. I tell my way be all Lura lady, Taru. Oh, I want to go crazy low be all Lura binding the tape, your email. Not recording the Bianchi be all. Oh, we know that the debate will be on Bobby or Sunday Sunday will be on ye. Not only on where Janet. Oh, la, Minka, Pika Nibilla, Betty, I'll be there. Why ye Nibilla? How point one began? Oh, Jenny, so. Eh. You had a put on a solid to other. Oh, you need to share that. Share that. Oh, going to her. Hey, help me. Sweat her as we had a teacher that you know, or not. I'm a lady show. Let me be at. Okay, now who are the Fabio? Hello? Yeah, no. Now who got who talks to a lady shall I be able to love Yala? Oh, dear, assignment, ma, that's why my boy and look me up. Oh, you know, presentation of Yame, being that's too much. I am less. Yeah, now you have a premier, they can't, you know. That's too much out of my ear. So you're a rapu, yeah, no? A rapu year of Hanabadu, share who share. The Burma by my year, a rapu, Lopons and Mube. A sabbat my comes in be your not diagram near palace. So long here of Yayon Pope, Tom Chowala. Oh, you know, Tom Chowala, bear good, the share of Yab, your year. The town tower, my body, yamless will be a little more outline a bit habita. Outlaya. May not have hollow port dwellers who share. Cool presentation. Look there, Hala Bab, white Nakua, blue yamless with me, a senior and a spitter to Jamulo. Janet Durego may have them jabby at the hobby, shilling, then jabby at the hobby, so a Bab, white Nakus along. Hello, I'm less so informatic. Poor of the Italian outline, I may have this about system analysis here, rule in it. What about the system analysis? Got the business, the system name by your channel, the system name by your blue Kangana, if you don't open windows on the list, Ralph Shibia Dilo, and did I will have to get a bank jar requirements with blue Pagale, not prototype on the Parish Shigley PMO. Theory of your even hope of any idea, me and net exists my long need analysis fit at the jungle. The net exists for Guluade, not the so very good, Lumio, Tisalu Yare, analysis on the same method, the she, and the technology, the she, prototype in Luyare, not Lugener requirements to look out Luyare, interview Luyare, such people, Lara, and me, Shimbia. Shimbia be a who? Do the other high ledger of high year of my solution. ตัวอนาลิสต์ก็ลงท่าได้เจ้าอย่างนี้บ่รอก็ก็ตะลุลงท่าบาดนี้เนาะไอ้รอก็เนี่ยอะคู่ที่มา requirements ฝึกเข้าท่าได้คาจารู้สิมปูริยะท่าได้พี่รู้สิไอ้ อะซอฟต์แวร์ซิสเต็มโหลดเยอะได้จังเมียนจ่ายดาลิตัวชูซุลูยะอะมวยแอปแอปพีพีเว็บไซต์แอปพีพีเอทีเอ็มซับแอปพีพีก็ฮะล่ะเนาะไอ้มาตรงเนี่ยซอฟต์แวร์แอปพีพีซิสเต็มตัวโหดาชูซุลได้พี่รออะนี่แหละฮะล่ะซิสเต็มรีไควร์เมนต์ฝึกบลูมิวมีแผนดีท่าได้อะนี่เนี่ยบาดนี้แหละพี่ไอ้ห่าโหโหที่สร้างโหด้วยฮาร์ดแวร์ดิซอฟต์แวร์ดิแพลตฟอร์มดิฮะล่ะเนาะอะนี่เนี่ยบาดนี้ดูได้ อ่าถ้าจะอัตเนชะเนี่ยบาดนี้ชื่อได้เรเวลูชั่นลงให้เนี่ยล่ะไปหาตรงเปียได้อัตจะดิชื่อได้เลยอยู่ลงให้เนี่ยตัวเว้ยเนาะพี่แล้วทุกคนจะเอาบาลงให้เลยสรุปสิอะคุณน่ะอาชีพใบมาเมียรีควอร์เมนต์ฝึกเข้าอยู่ได้สรุปไอ้รีควอร์เมนต์ฝึกเข้าพี่ได้ขาจารู้สิไอ้เนี่ยล่ะรีควอร์เมนต์ฝึกก็บลูมิวฮะล่ะดีมี
ว่าบ่เนาะที่ยัดชื่อท่าได้หาเลยก็บลูมิ้วปงสันตีสอบเลยครับอ่าปงสันตีสอบตัวเลยบลูมิ้วเนี่ยพอบยาตัวเลยอ๋อแล้วปงนี้เนี่ยบลูพอบยาตัวเลยสุราโอ้ไม่โอ้ลูกใครเนี่ยเออยัดอะไร requirements เนี่ยพาริเลสุราก็อินชาไปอ๋อไม่ดีสอบคนนี้จะคุยกันอ่าไม่รู้ชื่อสุขอะไรสอบคนนี้จะคุยด้วยเออที่ requirements เนี่ยพาริเลสุราชาไปอ๋อไม่พี่รอมาเราส่งไปไหมฮะเราส่งไปมาบ้านเนี่ยตัวจุเลยส่วนที่เชื่อใช่ไหมมาลูกตัวเบย์ที่ปงซวยอย่างไอ้เราปงซวยเนี่ยขาจะรอที่เนี่ยมาที่ติงกันสามไอ้ทรัสมาจะรอตัวที่เราโมเรกูที่กาทาบีก็มีซวยใครเนี่ย TFT บ่เนาะที่เราฟลูดไฮแกรมเนี่ยเนาะว่าบ่ที่ entity life history ไว้เราพิโอเลยตัวที่เราฟลูดไฮแกรมเราที่กาเอาไอ้ปงซวยใครพี่รอไอ้มามาว่าเลยบ่เนาะที่เทมฮะที่ system อ่ะคุณมีที่เสาไล่แต่ software system เนี่ยมาดีอะไรไปรู้ตั้งแต่ทะเลสุราเรือปงสวยปะเนาะที่แค่แล้วก็จะลงไหนเนี่ยฮะล่ะที่อะไรตั้งไหนเนี่ยลงเดียวลงไหนเนี่ยทีเราฟลูทแทนของสวยปะเนี่ยแหละไอ้เนี่ยอะไรมาเลยฮะล่ะพาลีนี่เลยสุรุษเองที่มีสวยไล่แต่ปงว่าแต่แค่แล้วก็ต้องจับพี่ก็จู้ชี้หาพี่เนาะที่ system design อันนี้พี่ก็การตัดท่าได้จังหวะนี้ requirements สวยอารมณ์ก็พี่อะไรหาอ่าเราที่ใช้ดีเนี่ยอะไรบ้างซอฟต์แวร์โมเดลลูกที่ได้ดูชมบุ๊ฟังก์ชันแอลโมเดลบ้างอะไรเลยสูตรเชนซอฟต์แวร์ที่คุณที่ชอบคุณด้วยสูตรเชนฟังก์ชันแอลรีควอร์เมนต์ก็ที่ก้าวไปว่าแล้วนั้นฟังก์ชันแอลเราที่ก้าวไม่หงอ่าเราดีเนี่ยอะไรบ้างฟังก์ชันแอลรีควอร์เมนต์ที่ก้าวไปสูตรเชนฟังก์ชันแอลโมเดลมาที่ใช้รูปลักษณ์ไดอะแกรมอยู่เทสเวทยามีนี่ดาวโมเดลมาจะรูปหน้าที่เราฟลูทไดอะแกรมเนี่ยอีกไดอะแกรมบ้างอ่าเราไอ้ปงอยู่เทปอยู่เจอรูปสวยปะอ่าเราตารู้จะมาเชื่อเลยข้าจะรู้สิฟลูรีบอกนะแล้วฟลูรีกูเชื่อรู้ยาวพี่เลยข้าจะเองคุณไม่ต้องลงตากาดาว่าพอรีเทบังกิ้งตัวกูลงเด็กตัวช่างกูไอ้ที่บังกิ้งเนี่ยพัฒนาลูกฮะล่ะที่ชีวิตมันลงท่าเลยเอซอสมาปงจันรีบีแล้วพี่เลยข้าจะรอที่เรฟเฟอเรนซ์รีบีไอ้ท่านที่อ่านลงเทปีเดียวเชื่อรู้ลีลาบุญเลยสรุปที่เนี่ยมาเลยตัวที่ใช่ไปน้องอาจจะรู้ใช่ไหมว่าน้องอาตารู้ไปยังไงเลยสูรุษเองแบงกิ้งมาซีบูร์ดีด้วยบลูมิวส์สัญญาตั้งเลยพี่ไอ้ที่มาฮัลโหลเน็ตเวิร์กอินฟราสตรักเจอร์ไปรู้อัตเลสเราพิโอทายอ่ะคุณที่ดูที่ไปมาเลยอันนี้ไปฮาร์ดแวร์ยังไม่รู้ผ่านลงเลยซอฟต์แวร์ยังผ่านลงเลยแล้วซอฟต์แวร์สแตมป์นี่ต้องเรียกข้าจะรู้เช่นบลูนี่ปัญญาที่ต้องมาเลยแล้วฟอร์มนี่ฮัลโหลที่ถ้าพี่ด่าซอฟต์แวร์ชี้เลยว่าต้องรู้เลยยาเลยเชื่อรู้ฮัลโหลไอ้ลูมิวส์สับสตรีอายอเบฮาริกาโอ้กาวเลยสูดเลยฮะล่ะอาตาจะดูชีดเลยอันนี้จะดูชีดเลยอะไรนี่ดูเนี่ยภาพย่อบยามเลยสูดใช่โอ้หลังแต่แต่แต่นั้นสูดตัวกูฮะล่ะชิ้นเล็กบีร์อ๋อย่อบยามฮะล่ะเอออะไรอารมณ์กูจะกูใจเด็ดชูแล้ววันนี้บีร์อ๋อแล้วที่ที่จะพิพูลดูเลยพังการมูลเลยรัสซูสี่อะไรฮะล่ะอะไรที่กูรับฟังสูดบีร์เทียบเนี่ยสรุปที่มาที่ก้าบอกฮะล่ะที่ทั้งชาวสกุลมาที่ที่มาคอนเดนส์ตัวเนาะที่ยี่ท่าเรือสกุลนี้กูจะให้กูมีภาพอารมณ์เทียบสุราคุณตาโรคุณจะไปนักคู่แชร์ไปเลยเดียร์ยาบีละโอ้ด้วยเหรอเนาะเขียนชื่ออย่างเอาแล้วลูกปงแสนลีบอ่ะเนาะถึงลูกปงแสนลีจะแชร์ลูกแล้วรู้ยากคุณเป็นอะไรที่ไปลูกคุณจะต้องย้ายลูกไปปงแสนลีฮะล่ะแล้วก็ที่ฟลูลีจะอยู่อย่างรู้ยากที่ซอฟต์แวร์จะพูดเรื่อง requirementsเนาะถ้าตั้งแบบคลาสสไฟล์ลงไหมเช่นไหมมาเราไม่เอาไปรู้ยูสักแกรู้ยาเลยสูตรเช่นที่ requirements อยู่ fact finding อยู่เนาะ interview หรือคลาสสักแต่เท่าไหร่กูเนี่ยมีแกบีมีแกบีสูตรถ้าเรียนลงไม่รักก็ลงเข้าไปเนาะรักก็ลงแต่มาตาเลยแต่มาตาปีเดียวสูตรเช่นถ้าเรียนลูกอัดเด็กชัดเดียวที่จะถ้าเรียนสูตรเราไม่เอายิ่งช้าเรา requirements ตรงนี้ไหมเรายิ่งช้าเราก็จะเราคู่ทีฟลูเรียมสูบเอาฮะล่ะทีมาสูชินฟังชันแอลโมเรตัวกูที่การปงเสื้อผู้ตัวกูตัวไอ้วาลีบอยยี่ปีท่าเลยไอ้พี่ซอฟต์แวร์ฮาร์ดแวร์ก็ยังไม่สุดท่าเรียนเราไม่ต้องเรียนเมทัลโลจีก็ฮะล่ะที่เขาแค่มีเลยยากเลยกูต้องเรียนมาหรอกเนาะที่อาจจะไปมาจ้าหรอที่เราพูดได้ที่อาจจะไปตัวกูถ้าจุดตัวกูฮะล่ะทีมาฟลูเรียมสุดท้ายจีเมทัลโลจีคุณจะย้อนท่าเลยท่านเนาะย้อนท่าเลยไม่กงกันย้อนท่าเลยใจสูงสุดใช่ภาษาอีบุแปลนอมเลยสวย develop a various model of a software system เอาไปเนาะแล้วคุณเนี่ยแต่อยากจะคุยเรื่องอะไรเนาะแกทำเมจิองเมย์ภาษาสิงคโปร์เลยอ๋อดิฉันตัวสิงคโปร์เสียชิล
ดูแล้ววันหน้าอันนี้มันก้าวหลังอ๋อเฮลบี้เฮลบี้ก่อนโอ้พอรอบนะครับเออเออเฮลบี้เฮลบี้ผมยังมีตาบาลูกคนสุดท้ายแล้วสู้เพื่อสุดท้ายเนาะถ้าอย่างเช่นเราไปใช่เราไปใช่ว่าอีอาร์ดีไปอะไรแบบเปลี่ยนสวยงามมั้งล่ะแล้วแต่เราไปใช่โอ้ diagram นี้อะไรแบบเปลี่ยนสวยงามมั้งล่ะเออเข้าใจเข้าใจอาจจะเนาะ travel ตัวไปตัวมันนี่Banking travel and all these thing mo banking at web passes banking at web banking web go to chat ma mobile app ye website ye ha la ye ye sa ta pin bo wa ba i banking bo wa ha la to ro adm ma swe bi ta shi ye ho de shi adm me twa lai lo ma so ho tan adm me no mobile app le ya le ho ha la no ba la哦我也也來說沒沒 ATM 啊沒有 use case 沒去啦然後 DFT 我說要好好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 i banking ค่ะล่ะ internet banking solution เว็บไซต์อย่างนี้เข้าไปเนาะคุณจะใช้ example เว็บไซต์ไหนอย่างคุณก็รู้ ATM ค่ะล่ะ ATM software ค่ะล่ะเนาะใช่มั้ยคุณ choose software system ถ้าจะเอาไล่ป่ะล่ะติดเช็คเนาะแล้วเราก็จะ introduction นี้ล่ะเข้าป่ะล่ะเนาะทั้ง600แล้วตัวนี้ทาวล่ะหัวกล่องนี้ยังไม่มาคุณเนาะ introduction นี้ดาวนี้ล่ะอ่ะส่วนนี้คุณเนาะ choose แล้วก็กูใจเนี่ยใส่ด้วยเอาไปเนาะตอนนี้ตัวเองตาตัวเบาแล้วแต่ใจตาจะพูดอยู่อย่างมันเนาะอะไรโอเคแล้วตอนมาโอ้มาเว็บไซต์ด้วยยาแล้วเวลาเว็บไซต์จะพูดบางทีเว็บไซต์จะพูดด้วยแม่สูบีแล้วแล้วถ้าอยากมีสูตรเช่นนั้นมาทูแล้วนั้นมาทูอ่ะตัวเบาไม่เลยสูตรเช่นอีฮาร์ดวอกูเนาะนบายเคลียร์ทาเลยอะต้องไปหมดเลยเนาะแล้วบาเลยสวยว่าบอกยี่สิสเต็มมาบาเลยรู้ทะเลบอกอร่อยเบี้ยวนะฮะล่ะไม่เข้าดีบางทีเราการเราเข้ามาดีก็บาเอาเบี้ยวเลยสุดเลยคู่คู่คู่เบี้ยวแล้วเนาะฮะล่ะชื่อๆต้องอ่ะไปบาเลยท้องลงสวยไปแล้วฮะล่ะคุณรู้เบี้ยวแล้วท่ากาคุณอาคิเตชารีแค่ลงยาวเนาะครับ imagine technology เอาพี่เนาะหั่นล่ะโหคู่คู่จะแชร์เปลี่ยนให้ได้หาได้ก็หาได้ต้องคุณน่ะมา Windows XP อยู่หั่นล่ะเนาะโห Windows 98ให้เปลี่ยนลงเปลี่ยนเอา example เปลี่ยนหั่นล่ะแล้ว imagine technology แล้วอะไรนี่อารมณ์เนี่ยเนาะคู่บาเลยส่วน technology as tech หั่นล่ะ platforms แล้วชื่ออะไรบ้างนี่ตัวเราไม่มีต้องมีได้หาดิเนาะ services อะไรอะไรอ่ะบริการเลยแต่มาฮาร์ดแวร์เนาะกล้องอะไรอย่างนี้เปล่าเออคุณเยอะท่าเลยได้เงาเงินนะกลุ่มไทยเนาะอะไรอะไรกูตาลวดนึกจะลงไปอ๋อมันเลิกไปอ่ะแม้ solution ทีละชื่อบ่ฮะล่ะที่ net exit structure เนาะที่ net exit structure สร้างขึ้นนี้เปียอ่ะล่ะส่วน imagine technology นี่ฮะล่ะอู้ platform นี่ hardware นี่อ่ะจะมา research ลงพูดเลยทีเนี้ยมา share ก็ share เนาะแล้วคุณน่ะ channel นูนานี้ก็ share ไปอ่ะพี่ฮะอ่ะนี่ share มั้ยสรุปแม่ตัวပြောထားတယ်ဟဟ ला အခုဒီအရေကိုလမ်းတုံးလိုက်တယ်ဆိုเนาะအခု net exist မှာတုံးလိုက်ရင်ဘာလို့ပြန်ဖြစ်သွားမလဲပေါ့เนาะအဲ့တော့ဘာလို့ဖြစ်သွားမလဲဆိုတာကဟိုကိုလည်းမနောတုံးမှုကမဟုတ်သေးဘူးဆိုလို့ရှိရင် review လုပ်ရမယ်เนาะသူများတွေဘာလို့လုပ်သွားတယ်လဲသူများတုံးတာတွေကဘာလို့ရှိတယ်လဲသူများဘာတွေဘာလို့လုပ်နေတယ်လဲเนาะအဲ့ဒါတွေအားလုံး research လုပ်ရမယ် review တွေလိုက်ကြည့်ရမယ်ပြီးလို့ရှိရင် analysis လုပ်ကြည့်ရမယ်เนาะအခုကိုယ်တိုင်းနဲ့ thinking လုပ်ရမယ်ဟုတ်လားအဲ့ဒါတွေအားလုံးကိုဒီမှာထည့်ပြီးပေးပြရအောင်အခုကိုပြောထားတဲ့ဟာတွေပေါ့နော်ပြောထားတဲ့ဟာတွေကိုပါမယ်အဲနောက်ဒုတိယတစ်ပိုင်းကကြတော့ဘာလဲဆိုလို့ရှိရင်
คุณกว่าได้แม้แต่ที่โหโหอินเวสติเกทลงได้ชาเลนจ์ชาได้ปัญญาบ่ฮะล่ะได้ยัดไปตัวนี้คือชื่อเนี่ยไอ้นี่โห requirements คือซึ้งซะเปียก็พี่เนาะเออซึ้งซะเปียได้คาจ้ะรู้ชื่อ structure methods เนี่ย nutrition เนี่ยอะต้องอยู่ไปแล้วมิ้นท์ว่าอัจฉะละตัวโหพอเปียไปอ่ะเออแชลเลตริโอพอแยกไปได้มั้ยสมมุติชื่ออดิก็ไอ้แชลเลตริอ่ะภายในเลยสมมุติชื่อซึ้งซ่าไปเลยยังเออตัวไปท่าได้ที่ฟูรีได้อ่ะก็เนาะเออซุซะจินมา requirements เนี่ยมา functional requirement เนี่ย running functional requirements หรือ hardware requirement software requirement ก็มีเนาะเออ order form เนี่ยเราก็เอาชื่อมาปาไว้เลยสมมุติชื่อแค่เสียไม่รู้หรอกเออแล้วก็ทีเนี้ยจะไปพี่ก็ทีเนี้ยจะไปเนาะแต่ทีเนี้ยจะไปงาพระมาจะไปอ่ะบายไม่เข้าป่าวล่ะดีอินโทรนี่อ่ะเนี่ยพี่ส่งไว้ก่อนไอ้มา requirements เนี่ย requirements กับ functional requirement แล้ว functional requirements เนี่ยซึ่งซ้ําไปแล้วลูกอ่ะพระเจ้าตัวรู้ non-functional requirements ล่ะ non-functional requirements ล่ะ speed เนี่ยนะดิ performance กองนะดิ security ดิล่ะสัตว์ทีเนาะอะไรนี่อีกอ่ะชาအပေါ်မှာက requirements တွေက hardware requirements software requirements ဆက်လာကြတယ်အလုံးကစဉ်းစားပြရတယ်အဲ့တော့အဓိကအဖြစ်ဒီကဆိုလို့ရှိရင်ဒီ software အတွက်အဓိကလိုအပ်တယ်ဆိုတာဒီ application ရေးရတော့မှာဟုတ်နော် software system ကိုပြောတော့အဲ့ဒီ application အတွက်လိုအပ်တဲ့ requirements ကိုစာရေးပြီးရေးပြီးသွားပြီဆိုလို့ရှိရင်အဲ့ဒါတွေကိုဘာလို့ပြလဲ design ဆောက်ပြရတော့ design ဆောက်ပြမယ်ဆိုတော့ဒီမှာသူက producer functional and data model to reflect the different levels of design process and to implement benefits and limitation ဟာလာတော့ဒီဒီဟာအဓိကကြီးอ่ะเนาะပုံဆွဲပြပြီးတော့ရှင်းပြအဲ့တော့ပုံဆွဲပြပြီးတော့ရှင်းပြရမယ်ဆိုတော့ဒီမှာခုကျွန်တော်တို့ဒါကိုရေးရတော့မယ်ဟုတ်လားအဲ့ဒါကကြာဦးရေးရနော် functional data model functional and data model ဟုတ်လားเนาะအဲ့ဒါပဲအဲ့လေဘိုင်းပြီးပြီးပြင်ပြင်လောက်ရမယ်ဟဲ့လားဝိုးလို့ဝါးတာနဲ့ဟိုကခြာကြီးကခြာမရအောင်နော်ဒီဟာကလုံးဝဟဲပြီးပဲဒါမင်းတို့က advance ဖြစ်သွားပြီဆိုတော့ကြီးကြီးကျယ်ကျယ်ရှင်းပြအဲ့တော့ဒီမှာလာကြိုက်တာကြီးရဟိုနှစ်တက်ရရေးဒီအဲ့ဒါကဲဆိုပါစို့အခုသူဒီမှာနမူနာလေးတစ်ခုပြထားတာနော်နမူနာလေးပြထားတာကเออดีแท้มาเนาะอินเทอร์เน็ตแบงกิ้งครับอะไรคือมาเนาะอะไรเอาจริงๆแล้วหาโปรโลกันได้สารเชื่อจริงอ่ะหาแล้วครูเลยทีนี้ครับအဲ့တော့ပုံရအောင်ပါဘောဟာဒီချက်ပုံကြတော့ဒီကပြင်ဒီမှာဟိုကူကူကလည်းဗာလဲဆို data flow diagram ဒီကဖြတ်လား data flow diagram ရဲ့နောက်ကူက cluster เนาะ cluster ဟိုပုံရလဲ data flow diagram နဲ့နော် cluster diagram ဒီကနောက် ear diagram data မှာကွာဒီလိုတွဲလိုက် ear diagramအဲ့ဒီ database မှာ data flow ကိုဒါဒီတာပဲ။ဟောဒါဒီ။ဟောဒီလိုရပြီ။ဒီကောင်ကိုဆိုရယ်။ဟောဒါက UML class ။ဒါကျမမလေးချက်တာ။ဟော functional model ပါဒါ class ။ဟော structure model လို့လည်းပြောရတယ်။ဟာ class တဲ့။ structure model ။ဒါက data flow ပါ။အဲ့ဒီမျိုးတော့ပြန်ပါလို့ရတယ်เนาะရှင်းခါနေမင်းတို့တွဲထားတဲ့ပုံရှိတယ်ဆိုလို့ရှင်းတယ်လို့ပြန်သုံးလို့ရတယ်အဲ့ဒါဆိုကြည့်အောင်ဆိုတော့အိုင် banking ဆိုတာဘာလဲเนาะအဲ့တော့ internet banking ဆိုတာဘာလဲဆိုတော့ခုမှရှာဖွေပြီးတော့ရေးတယ်ဟုတ်ပြီเนาะ internet bankingtransaction တွေကို online ရနေပြီးတော့เนาะဒီ internet ကနေတစ်စက်เนาะအကောင့်ကဝင်ပြီးတော့ challenge တွေကိုကြည့်လို့ရတယ်ဘာညာပေါ့ဟာလားเนาะအဲ့ဒါလေးကိုကြားလာပြောလိုက်လေ internet banking เนาะခုပေါ့ဒါဒီ definition ကမဟုတ်ဘူးဒါကွက်ကွန် mobile banking လို့ဟာလား ATM ဆိုတာဘာအဲ့လိုတစ်ခုလေးပေါ့เนาะအဲ့တော့ net exists ပါဒီဟာကိုသုံးတယ်ပေါ့သဘောကဒီပြောချက်နော်အဲ့တော့အဲ့ဒါကိုသုံးတယ်
你该骗到白血了，所以培养刚需啊，阿拉讲话培养刚需啊，哎，哎 ，transaction 那个培养你露露牙嘞，是辛苦那的，现在那个你露露牙嘞，好啦。然后你有 tablet 的 computer 的，你讲 internet 确实它不受限，关别的 device 卡 PP 翻表的线路，啊，东西都加的，喏，好啦好啦，我 internet banking 是别的些 website 的功能都加的，喏，给阿拉属于什么？都嘛，有没有 features 被霸定的嘞？喏，有没有 features 被霸定的嘞？是咯，嘛片，大家都 example 的都加它啦。requirements to go no hala requirements to go the the to who just the other demand security requirement hardware requirement software requirements yeah ha no ai ra di ma solution hardware solution ma le lu de le software ma le lu de le no da le ya hu example yi pya ha ra ma da lu tu tbo ne hala yi pya tha de pungsan no da ma di da le ya input de ya ba the me output de ya ba the me class diagram ja ra au ma de chin lu de shu ha le ya pyan tong lu ya hala lu sa ban le yaนี่ละโฟลว์ไทกรานี่หละมาดิวตี้ไทกรานี่สวยจ้ะโอเคเนาะเออถ้าอู้ล้อๆเสร็จถ้าที่ปฐมบายเนี่ยถ้าสตรัคเจอร์ที่บายสตรัคเจอร์เอาชัดจิ๋วอยู่ได้จ้ะเอ้าอะคูที่อิมเมจิ้งเทคโนโลยีสตรีมอิมเมจิ้งเทคโนโลยีสตรีมพาอะคูพาได้ชื่อได้แล้วสออะคูน่ะตูยี้ไล่ตัวเว้ยหละฮาร์ดแวร์พาได้รู้ได้เลยคุณน่ะไปบาได้อ่ะโซฟต์แวร์พาได้รู้ได้เลยเนาะอะไรอีกอันนึงเชิญรู้แท้ไปยี้รู้ยาอะไรมิ่งชุ่มชุ่มลงไปยี้รู้ยาแต่มาคนเดียวก็ไม่ยอมไปค่ะยอมไปแต่ไม่รู้ค่ะนี่แค่เอาตัวนี้ตัวเปล่าเลยนี่แค่เอาตัวนี้พอแล้วเดียวไปยอมพิมพ์ไปยอมเลยก็นี่น่าเย่เลยส่วนที่ตัวเลยเย่ก็คงต้องไปอ่ะคือที่ใช้เป็นตัวเป่าล่ะคุณมาไปนะไม่รู้ฮัลโหลที่นี่ได้ยังจะคุยอะไรเนาะแต่เทคโนโลยีสื่อภาษาชีดเลยฮาร์ดแวร์โซฟต์แวร์แพลตฟอร์มในภาษาชีดเลยสุดาวุฒิเชลุพยามีเยอะแทนพี่เอายี่ปีอย่างเนาะอะไรยี่ปีอย่างไหมสุดรอคุณตาโรจิมาดิเชนั่งคุยเชฟไปทานอะไรด้วยล่ะทำยังไงล่ะโอ้แค่อะไรคุณเชียแค่เจ้าค่ะล่ะไอ้อย่างส่วนใหญ่ผู้ผู้น่ะค่ะล่ะที่ฟีเจอร์สเนาะค่ะล่ะที่ฟีเจอร์สมาถ้ารู้ภาษาที่เยอะเนาะเราภาษาที่ไม่เยอะมันเลยส่วนผู้ต้องเนี่ยที่โซ่ไฟหมดไปไม่ดีดีหรอกเนาะไอ้ที่โซ่ไฟภาษาลูกบีมเนี่ยมีรู้เช่นตัวก็ที่ software function เนี่ยบริบาลเนี่ยไอ้ software กูต้องอยู่ตัวก็มีรับรู้ hardware ที่บริบาลเนาะแล้วที่เช่นที่มาที่ software อยู่ RAM ตัว solution server นี่เนี่ย server software เนี่ยฮัลโหลแล้วที่อะไรก็ที่ช่วงอะไรก็ server นี่เนี่ยต้องรู้เช่นเป้าเนี่ยอะไรเขาจะมาห้องไหมที่ operating system นี่เราต้องรู้ฮัลโหลไอ้รอช่วงที่วันนู้นสาวานเนี่ยพัฒนาลูกบริษัทตรงนี้เลยฮะ Linux เจ้าบริษัทตรงนี้เลยทารีอันนู้นเรียบร้อยที่สาวานมาชิ้นเนี่ยบริษัทแค่ไหนฮะที่ scalable ชิ้นเนี่ย performance เก่งเนี่ย security ชิ้นเนี่ยไอ้สาวานบริษัทที่เดินสาวตีชาร์จเนี่ยไม่ต้องเชื่อเทปเอาไปนะทำไมเปล่าล่ะทารุนะที่เนี่ยมันก็แล้ว banking ก็ต้องอยู่ในสาวานรู้ไหมแล้วที่ client side solution เนี่ยเชื่อว่าฮะที่เกี่ยวคุณพี่ด้านเนี่ยต้องเป็นโซลูชันเลยแต่คุณพี่ด้านเนี่ยพาริลูดเลยเนาะอะไรอารมณ์เทปเนาะว่าเบราว์เซอร์โซลูชันเลยแต่อินเทอร์เน็ตโซลูชันว่าเบราว์เซอร์พาริลูดเลยทาริเทปสุดอะไรกูเป็นยาลีมาที่ดิจิทัลลีดีเป็นเลยโซลูชันที่ใช้ดิจิทัลลีมาเน
นาะอะคุเลชิยอบาริต้งเนี่ยฮัทเวสซอกเวเนี่ยล่ะบาริต้งเนี่ยแพลตฟอร์มเนี่ยบาริชิเนี่ยแค่อะอะคุเดเมต้าโหลจะแชร์ไปได้ตาตะคุชิเนี่ยดีนะเลยมาเนี่ยล่ะออริกาไปเลยออริกาเฟร็กชูสด้วยล่ะไอ้ลิงก์เนี่ยตัวละอะล่ะลิงก์ผัดทาเลยตารู้อะล่ะเรฟเรนซ์ลงลงเนี่ยเนาะลงโหตัวเรคอมเมนต์ลงเลยด้วยล่ะออริกาဆိုတဲ့ဟာကိုจําได้มั้ยล่ะออริกาก็ตัว database ပြီးရောဟာล่ะเนาะโอรินบอติชาသော software တွေရောအဲ့ဒါတွေအားလုံးထုတ်လုပ်တယ်သူက vendor တခုပဲဆိုတော့သူကဒီ banking နဲ့ပတ်သက်တဲ့ software တွေလည်းထုတ်ဟုတ်เนาะအဲ့တော့ software တွေထုတ်တဲ့အခါကြာလို့ရှိရင်အခုဒီမှာဆိုလို့ရှိရင်သူ Oracle Plus 2ပေါ့နော်ဒီ Plus 2ကနေပြီးတော့โอรินบอ management ဘာတွေလုပ်ပေးနိုင်တယ်ဟာล่ะဒီမှာ bank ဟုတ်ပြီเนาะဒါသူကနေတော့review ရေးပေးထားတယ်ဒါ senior system analyst တဲ့ဟုတ်လားเนาะအဲ့တော့သူလည်းဒီမှာ Oracle Flex 2ကိုအသုံးပြုတယ်တဲ့ဟုတ်လားအဲ့တော့ဒါတို့ကိုလည်းခုနပြောသလို banking solution မင်းကိုရှာခိုင်းမယ်ရှာခိုင်းမယ်ဆိုလို့ရှိရင်မင်းကဟုတ်လားအဲ့ဒီမှာတွေ့လားဒီမှာ review တွေအဲ့ဒီ software ကတော့ကောင်းတယ်ဟုတ်လားပြီးဒီ software နဲ့ပတ်သက်လို့เนาะဘာတွေများဟုတ်လားဒီဟိုအသာချက်အားနည်းချက်ရှိတယ်အဲ့တော့မင်းတို့ကအပြည့်တော့ရှာကြည့်အဲ့တော့သူ့လိုမျိုး organic ဟုတ်လားတချို့ကြတော့ဒီရဲ့ဒီ software ဝယ်မသုံးနိုင်လို့ပဲဖြစ်ဖြစ်ဟုတ်လားမစ်စိတ်ခဲပါဟောပေါ့နော်သူ့အပြင်တခြားဟာရောသူနဲ့အလားတူတောင်းတာဘာရှိသေးလဲလို့ရှာကြည့်ရင် software တိုင်းမှာမင်းတို့ဘယ်လိုနာမည်နဲ့ရှာလို့ရလဲဆိုသူ့ရဲ့ organic ဟုတ်လားတခြားနည်းတခြား software ဘာရှိသလဲရှိသေးလဲလို့ရှာကြည့်ရအောင်အဲ့တော့ဒီမှာ flex tube ရဲ့ဟုတ်လားဒီဟာရဲ့ alternative တရားဒါအဲ့တော့ flex tube ကပဲအပိုင်းထဲမှာပါလဲဆိုရင်မင်းတို့ကိုပြောရင်ဟာလား software system လို့ပြောရရတယ် platform လို့ပြောရရတယ်ဒီနေ့အဖြစ်ဒါ banking platform လို့ပြောရရတယ် banking ဟိုတစ်ခုကိုဟို banking system တစ်ခုကိုတိစောက်တော့မယ်ဆိုလို့ရှိရင်သူရဲ့ဟာလားဒီထဲမှာ package တွေပုံပါတယ် bank တစ်ခုကို control လုပ်လို့ရတယ် manage လုပ်လို့ရတယ်ပေါ့နော်ဒါ software နဲ့ပတ်သက်တဲ့အပိုင်းစာတွေဟာလား components တွေပုံပါတယ်အဲ့ဒီကြောင့်မို့ဒီချက်တို့ဟာလားဒီဟာကိုဒီညလေးမှာမင်းอ่ะဟိုပါမင်းရှာတွေ့တဲ့ဟာတွေပေါ့ပြောပြောကျန်တဲ့အတိတ်ပဲเนาะအဲ့ဒါကိုညော့အဲ့ဒါကိုသုံးပြီးတော့ပြောပါမလားဘောအဲ့ဒါလေးဒီလိုမျိုးအသုံးပြုလို့ရတယ်ဆိုတာကိုပြပြတော့ပေါ့လားဟုတ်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 ပြီเนาะအဲ့တော့သူကဒီမှာပြပြပြီးကြတယ်ဒီမှာဒီ banking software တခုမင်းကသုံးတော့မှာဆိုအဲ့တော့ဒီဟာတွေကသွား enterprise level တကယ်လဲဒီ brand ဒီမှာသုံးတယ် plus 2ဆိုပါတော့ဟာလားသုံးနေလို့လဲဟုတ်ဒီမှာပြထားတာလေမင်းတို့ review တွေပြထားတာတွေ့လားเนี่ยเนาะแล้วตรุธรรมะต้งหาได้ตัวนี้ด่าเนี่ยหละพอมารู้อยู่ดิปัดหาได้หละโหแล้วเนี่ยบันหลูเนาะด่าเนี่ยบันหลูอ่ะแล้วสูรุได้ไอ้เนี่ยที่จะเปล่าเจินน่ะก็ไอ้หลูမျိုးเนาะกว่าโหชาจิหละด่าที่เจ้าก็ด่านิสัตซองที่ flex tube สุดาก็โหบันนี่มาแล้วต้งเลยซ่อเพื่อสุดาด่าที่เจ้าตะคู่ชาปัดชาปัดพี่เนาะเนี่ย emerging technologies တွေหละคุณน่ะပြောတယ်อัปเดตဖြစ်တဲ့ဟာတွေပေါ့အဟောင်းတွေတော့မပြတယ်เนาะဒီလက်ရှိအကြမ်းမတော့ modern လို့ပြောထားတာလက်ရှိခေတ်ကဟာလေးပေါ့နော်သုံးနေတဲ့ဟာလေး Netflix မှာသုံးရင်ဗာရင်မြင့်ဖြစ်လာနိုင်တယ်ဆိုတာကိုအဲ flash view ရတော့ဒါဖြစ်ပါတယ်ပြီးပြီးရောအင်းလို့ပြောတာမျိုးမဟုတ်ဘူးဟုတ်ပြီနော်အဲ့တော့အေးပါအေးပါဟိုတအားတော့ဘာပြောပြရမလဲဆိုရင် pro and con pro and con ဆိုတာသိတယ်မလားဟာတော့advantages disadvantages ကို evaluate နည်းနည်းလုပ်ပြဟုတ်လားအရာရာတိုင်းကတော့သူကကောက်ငွေတော့မဟုတ်ဟုတ်လားအားနဲ့အားနဲ့ချက်အားသာချက်နော်ဟိုအဲ့ဒါလေးတော့ရှိတယ်ဆိုတော့တအားတို့မှာသူတို့မှာအားနဲ့ချက်လေးပဲရှိနိုင်တယ်ဟုတ်လားအားသာချက်လေးတွေကဘာလို့ရှိလဲအဲ့ဒါလေးကိုရှာကြည့်ဥပမာဆိုပါစို့ဟုတ်လားသူနဲ့ပေါ့နော် Oracle နဲ့ဆိုပါစို့ငါတို့ကဘာနဲ့ရှင်းပြလဲဆိုတော့ SAP ဟုတ်လားနော် SAP for banking ဟုတ်လား compare လုပ်ကြည့်နော်ဆိုတော့ compare လုပ်ကြည့်ရောမကဟိုဟိုဒါဘာဖြစ်တယ်ဟဟာเนาะမာ scalability အတားချက်တို့တလို့မမြင်ရလားเนาะအဲ scalability လို့ရှင်ဘာတွေဖြစ်တယ်လဲအားနည်းချက်ကဘာတွေဖြစ်တယ်လဲဒီမှာတားလို့တွေ့လားမြင်ရလားเนาะအဲ့တော့တခုခုပေါ့เนาะဟိုမှာ software တစ်ခုဒီမှာဆို Oracle နဲ့သူကဒီ set နဲ့นครရှင်ကြည့်တော့တကယ်တော့ set ကကြာ review နည်းနည်းနည်းတယ်တွေ့လားเนา
ดียก็ทราบอยู่บารู้อาวุธอีอาบีสแตมป์นู่บารู้เลยชื่ออ่ะแล้วออริเกียก็จะรอตัวจะมาดูเอเอรูแฮงกิ้งเนี่ยประสบมีเนี่ยก็แต่เจ้ามือเราก็ต้องใหญ่ตัวอะไรก็ตัวมันใจใหญ่เลยป้าเจ้ามือใจแต่เลยอาตาเจ้าออริเกียส่วนใหญ่ตัวมันมาไปยิ้มลุยอะไรส่วนใหญ่ตัวอาตาเจ้าดีดีแต่ที่ช่วงที่สับกันนี่เราเชื่อมีเบี้ยบ่ายอะไรอันนี้จะเรียนชื่ออ่ะล่ะแต่ที่ช่วงนี้มาออริเกียก็มาไม่รู้เบื้องเลยส่วนใหญ่โฮสปูติงเนี่ยล่ะมันรู้ว่าบ่โฮก็จะมาสปูตก่อนเนาะรูปการณ์นี้มีสปูติงตรงนี้อ่ะชื่อแล้วอะบาลีนี่เลยสมมาอุมาพี่โฮมาเอ็กซ์เพนซีฟขึ้นตลาดบ่ทุกคู่จะพาได้ชาจิเนาะไพรซิ่งดีเทลจะชาจิเนาะแล้วรูปไพรซ์นี่มาได้ปยาทาได้เลยเนาะโฮเบฮาก็ญาได้เลยซะได้ทีบ่อะไรอ่านแค่เพื่อซื้อซะเปียเนี่ยเปียตะบ่ปอกเลยเนาะล่ะพี่ๆที่จะดีไฟน์นี้เนี่ยเปลี่ยนแชร์เปียยี่ได้มั้ยล่ะฮัลโหลโอเคได้มั้ยเนาะประเมินโนซึนซ่าได้ซอฟต์แวร์ตัวคู่เนี่ยเนาะตีสอบผู้ด้วยรู้อัดเนาะแบงกิ้งซอฟต์แวร์ดิฮาร์ดแวร์ดิแพลตฟอร์มนี่ประมาณดีหาวต้องเห็นอัตราจักบ่าเลยดีหาวต้องเห็นอัตราจักบ่าเลยรู้เปาะปะรู้ว่าน้าเลยมาล่ะจังเนี่ยตัวเนี่ยแหละน้าเลยไม่มีอ่ะล่ะพวกเราดไรเตอร์นี่มาดูเนี่ยรู้ปุ๊บรู้ขึ้นไปเลยส่วนน้าเลยอ๋อถ้าส่วนตัวเอ๊ะถ้าก็อันเนจชื่อตัวเลยเพเนาะเอ๊ะทีนี้หานี่ก็โหชื่อชื่อรู้อย่างอันเนจโซลูชั่นเลยไปงาโหลเดียวต้องเต็นเลยป่ะเนาะจังเนี่ยตัวนี้แหละอาตาจังนี่ตลอดเมียๆชื่อได้ต้องท่าเลยพี่เห็นถ้าตัวโหนามเองก็ชื่อได้ซะทะทีป่ะล่ะเนาะคัสโตเมอร์ซัพพอร์ตที่บาริยาแล้วถ้า request ลงได้ได้หรือซะได้อะไรโซลูชั่นเราดูดิต้องต้องมั้ยสุดยอดไม่อยากไม่อยากถ้าก็ดีมินซิสเต็มอยู่ที่ซอฟต์แวร์ซิสเต็มก็เลยပြောတာလေဟာလာ software system တခုလို့ပြောတာ ਉਹ အဲ့အတွက်ကို develop လုပ်ဖို့အတွက်ဆိုလို့ရှိရင်ဒီလိုမျိုး platform တွေမင်းဒါအဲ့ရေးစရာမလိုဘူးဒါရှိပြီးသားဝယ်သုံးလိုက်တယ်ဆိုတော့ဟုတ်ပြီနော်အဲ့တော့အဲ့ဒါလေးတွေကိုသုံးပြီးတော့ဟာလာရေးမှုရပါတယ်ဆိုတော့ပြန်ပြောရတယ်အဲ့တော့ hardware တွေ software တွေ platform တွေဘာတွေရှိတယ်လဲခုနပြောလို့ evaluate လုပ်ပြခိုင်းနေဆိုတာကသူများနဲ့လက်ရှင်ပြเนาะပြီးရင်သူရဲ့ other gen manager တွေရပါတယ်အဲ့တော့ system လေးတွေကိုဘာလုပ်ပြမလဲဆိုတာတို့ကဟုတ်တခုလည်းမဟုတ်ဘူးဥပမာဖြင့်ဒီမှာဆိုလို့ရှင်ကွာတကယ်ပြောချင်တာကအပြင်မှာလည်းဒါမျိုးအလုံးလုံးရင်ဒီတိုင်းလောက်ရပါတော့ဟာလာ software တစ်ခုဝယ်ခိုင်းနေဝယ်ဆောင်မှုတစ်ခုလုပ်ခိုင်းနေဆိုရှင်တခုလည်းနဲ့ဟိုမကုန်လို့လို့မရဘူးရှင်ကြည့်ရမယ် website ဒီမှာအလို compare လုပ်တဲ့ software တွေကိုအဲ့ compare လုပ်တဲ့ရှိတယ်မင်းတို့မှာဟို hotel တွေဘာတွေဆိုလို့ရှင်လည်းပဲအဲ့လို compare လုပ်တာတွေတွေ့တာပဲဟုတ်တယ်မလားနေရင်လက်မှတ်တွေဘာတွေဝယ် trip advisor ဘာလို့သိတယ်မလားဟုတ် trip advisor လေဟုတ်เอ๊ะအဲ့လိုသဘောပဲဘယ်နေရာလေးတွေအဲ့ဒါတွေရတယ်ကျွန်တော်ဟိုပါပေါ့ဒီလိုမျိုးဒီမှာဘယ်နေရာကိုမင်းသွားမလဲเนาะဟိုတယ်တွေတဲတယ်ဆိုလို့ရှင်ဘယ်ဟိုတယ်ကဟလာဘယ်လောက်မှုရှိတယ်လဲเนาะဘာတွေအလုံး compare လုပ်ကြည့်လို့ရတယ် booking လုပ်ခြင်းဘာတွေလဲအဲ့လိုအများကြီးပဲဟလာဒီကျွန်တော်ကဒီ system တိုင်းမှာဟို fee တိုင်းပေါ့ဟလာ fee တိုင်းမှာ level တိုင်းမှာရှိတယ်ခုကဒီကျွန်တော် banking ကိုပြောတော့ banking မဲ့ရောက်ဟလာနောက်တစ်ခုပြောချင်တာကဟိုဒီလိုမျိုးဟဲ့လားရေးလိုက်ပြီဆိုလို့ရှင်အခုမင်းကိုရွေးခိုင်းတာက software ပါအဲ app ရော i banking ရော atm ရောတွေကအခုနော်ရွေးတော့ပြောတော့ဥပမာမင်းက atm လို့ပြောလိုက်ဟဲ့လား atm လို့ပြောပြီးတော့မင်းကဒီ platform ကြီးကသုံးရရပါလေလို့ပြောတော့ညာလေသူတို့ကရောမင်းကို atm နဲ့ပတ်သက်တဲ့ software support လုပ်သလားအဲ့ဒါလည်းကြည့်ပြီးတော့ရေးအောင်ဟဲ့လားမကြည့်ပဲနဲ့ဟဲ့လားသူ့သုံးပါလို့သပြောလို့ရအောင်ว่าเพียงออริกาหล่าฟลาชูเพียเอทีเอ็มดาวิดเนาะซอฟต์แวร์บ่ฮล่ะมาชาร์จดินี่มาตารู้มีอ่ะล่ะ ATM user manual อ่ะโอเคเนาะอาจารย์มันตัวดีอ่ะ banking management core banking the banking ทุกลงอ่ะทิ้งชุบท้าได้ฮล่ะดีซอฟต์แวร์ตลอดเมียๆเยอะဟာလေအားလုံးကိုတော့ကုမှုလည်းနေပုံပါပြီးတာအဲ့တော့ဒါတို့ဒီမှာတော့တော့ချူချူလို့ရတယ်ဒီမှာတွေ့လားဒီမှာဟိုက UI ဆိုလို့ရှိရင်လည်းတချို့ဟာလေးတွေကတော့ management လုပ်တယ်ဆိုလို့ရှိရင် ATM ကိုဘယ်လို manage လုပ်မလဲဟလာဟိုပေါ့ဒီကနေပြီးတော့ control panel ကနေဘယ်လိုမျိုးကြည့်မလဲဒါတွေအားလုံးပါပါပေါ့ဟလာဒါက ban လုပ်နေတဲ့သူတွေဆိုတာသိဖြစ်အဲ့တော့အဲ့ဒါလေးတွေဖတ်ပြီးတော့ဟမ်ဒီကျတို့ထည့်ပြီးတော့စဉ်းစားကြည့်ဟုတ်ပြီနော်အဲ့တော့ဒီက ATM က ATM ဆက်ကြည့်လို့လုပ်ရုံနဲ့မဟုတ်ဘူးဟို ATM ဆက်ကဲ transaction တွေဟာလာအကြောင်းအရာတွေအားလုံးကိုမင်းတို့ဒီဘက်က bank ဘက်ကလည်း core banking ဘက်ကလည်းသိဖို့သိတယ်ဟာလာအဲ့တော့အဲ့ဒါတွေအားလုံးကိုဒီလိုမျိုးပေါ့နော်ဒီ software တွေ manage လုပ်လို့ရတယ်ဘာပေါ့အဲ့ဒါတွေအားလုံးထည့်ပြီးပြောလို့ရတယ်အဲ့တော့အဲ့ဒါကတစ်ခုပြီးသွားရောပြီးသွားပြီးတော့နောက်တစ်ခုကဒီနားလေးပါဒီလိုဘာလို့လဲဆို requirements definition ဆိုင်ရအဲ့
a requirement definition นี่ ยี่หรอมุกนี่ก็ที่ใช้พาร์ทย่อแก่เลยสิโอมา functional requirements ตัวขนาดนั้น functional requirements ตัวขนาดเดนุยุลี่มีนุก้าเออโอ้ยยากแก่ไปเลยเพราะฉะนั้นดูยากแก่เลยสุดที่อ่ะ let me interview หัวไหนขนาดอินทูวิวหัวไหนมีอ่ะที่จะผ่านคุณอ่ะที่ใช้internet banking นี่เปล่าอะไรจ้าล่ะ internet banking คุณใช้วิเชียร์ได้เว็บไซต์ของเราเว็บไซต์กูวิเชียร์เราเยอะหรอเชียร์เดลูฟลักชูเกย์บาริมาเลยฮะล่ะต้องรู้ยากเลยรู้เยอะมีตัวบีเนาะเอ็ดดูต่ออันนี้มาที่การเขียนเบ้ปลาฟองไม่ตรงๆปลาฟลักชูเบ้พีพีจะชาร์จเบ้พีพีบาร์เบ้พีพีบาร์เบ้ตรงๆที่ใช่เหรอคุณน่ะเน็ตเอ็กซ์สโตร์สูรุ่งเชียร์ที่ใช้บาริบาร์กูไปยังไม่คุณรู้มั้ยเว็บไซต์สูรุ่งบาริบาร์ยังไม่เบ้ฟีเจอร์สูรุ่งบาริบาร์ยังไม่เบ้ฟีเจอร์สูรุ่งบ
ดูว่าบ่มันเล่าไปพี่ตะเชิญบ่เคยพูดโหลตะเชิญอี้จาเปียวอ่ะเออเมนูแลเปลี่ยนมาดิซอฟต์แวร์ตัวอันเนเนสสลบพี่ย่อหล่าที่คัสเตอร์มาร์นี่ก็คือโหลမျိုးเว็บไซต์กันนี่ต้องจันเนี่ยตุ้มแย่ผ่านแล้ว ATM ชื่อแล้วกูผ่านแล้ว ATM ชื่อแล้วဆိုရှင် ATM ကိုလည်းခုလိုမျိုးမင်းတို့ကသုံးဖို့အတွက်စဉ်းစားပြီးမယ်ဆိုရင်လေ customer ဘက်ကလည်းဒီလိုထည့်လိုက်တယ်ဆိုရင်ဒီဘက်က banking ဘက်ကလည်းထည့်တာမြင်ရတယ်ဆက်လို့ပြောတာမြင်ရတယ်အဲ့လိုမျိုးတွေ admin ဘက်ရောဟုတ်ပြီနော်အဲဟိုဘော user ဘက်ရော client ဘက်ရောဟာလား admin ဘက်ရော user ဘက်ရောအခုလိုမျိုးတွေကျေရွာဘလိုမျိုးတွေလုပ်နိုင်ရသလဲဆိုတဲ့ function နဲ့ features ချပြီးတော့ရေးပြအဲ့တော့ရေးပြတဲ့ခါကျတော့အဲ့ဒါတွေကလည်းခုနပြောဆိုလို့ဒီမှာဆိုရင်မှစပါစို့ဒီ automated teller machine မှာဟာလားသူကဘာတွေလုပ်တယ်လဲเนาะအဲ့တော့ဘာတွေလုပ်တယ်လဲသူမှဟာလားဘလိုမျိုး features တွေပါတယ်လဲအဲ့ဒါမှသူရေးထားတယ် bank account သူဟာလားဒါတွေအားလုံးရှာကြည့်လို့ရတယ်เนาะ cash forward fees တို့ဒါကကြတော့ဒီကိုဘောဘယ်ဘက်ကလုပ်တာလဲဆိုလို့ရှိရင် management လုပ်တဲ့ဘက်ဟာလားအဲ management လုပ်တဲ့ဘက်တွေရှိတယ်။နောက်ဟို control လုပ်တဲ့ဘက်တွေရှိတယ်။နောက်ဒါ fee တွေဒါ software fee တွေဒီကတော့တော့ပြပြလားဟုတ်လားဒါ installation လုပ်တဲ့အချိန်မှာဒါ software ကိုထည့်တယ်ဟာ။နောက် software ကိုမင်းထည့်မယ်ဆိုလို့ရှင်ဘယ်လိုထည့်တယ်လဲပေါ့နော်။အဲ့ဒါရေနောက်ဒီမှာနောက်တစ်ခုကခုနဖွင့်လိုက်တဲ့ဟာပဲ။ဟာရေနောက်ပိုင်းတစ်ခုကဒါကြည့်တော့ဒီမှာ ATM control ဆိုတာလေးတွေရှိတယ်เนาะဒါက client ဘက်က user ဘက်ကပြောတာဟုတ်လား user ဘက်ကပြောတယ်ဆိုရေဒါ database တွေဟာတွေရှိတယ်ဒီ file တွေအတချို့ဟာတွေရိုးရတယ functional ရေးထားတာတော့တိတ်ကောတိတိကျကျမပါဘူးဟုတ်လားဒီဒီ document မှာတော့ဟို functional requirements ကိုတော့တိတိကျကျရေးထားတာမရှိဘူးသို့တော့ပုံလေးနဲ့ဟုတ်လားမင်းတို့ reference ပုံတော့အသိပေးတယ်ဟုတ်ပြီနော်အဲ့တော့အခုဒီနေရာမှာ features တွေ functions တွေပေါ့နော် features တွေ function တွေကိုဒီချက်တို့ရှာကြည့်လို့ရတယ်ဒီကောင်ကနေရတယ်သိရတော့ဒီဒီကောင်ကဒီကဒါကိုခေခေရတယ်ခေဒီကဒီချက်လိုက်ချက်လိုက်တာဒီကနောက်လာနေတာတော့လေညအောင်လိုက်တယ်အောက်လေးနဲ့ဒါ rating ပေးထားတဲ့ဟာလေเนาะသူတို့နှစ်ခု rating ပေးထားတာနောက်သူတို့ရဲ့ features တွေကို share ကြည့်လိုက်အဲ့ဒါဟုတ်ပဲနဲ့နော်ဒါကတော့ဟို software တစ်ခုလုံးရဲ့ feature ဆိုတာနဲ့များတယ်သူလုပ်ပေးနိုင်တဲ့ဟာတွေပေါ့နော်အဲ internet banking ရဲ့ features and functions
哎呀妈呀小姐。你哪里了啊弟弟 ,website security 了。啊你现在 website 的库位也不能让 website 的库位也把电脑好了。那我们的 functional requirements 就把它给你了。然后等下 website security 了。那我们的第一台的必须要来做一些。而悠悠被存在几秒挂的你咋个你现在 website 的 register login 了不要。而我们的 website 的要挂没有多不然把它挂了不要了还可以要挂。这些 transaction 的记录没有了。下来嘞他们的 banking 和 website 的要挂比如说这些 user information 的都不见记录下。那不要。而 transaction 的来记录下呗。อะไรกูเทียบยังเนาะอะไรกูแบงค์จะแค่แบงค์เว็บไซต์ดีฮะแล้วกูก็เข้าไปหาได้สูตรเชื่ออะไรแบงค์กินเว็บไซต์เท่าไม่พิจารณาสูตรจีบยังเนาะอะไรกูแอดมินพักการเลยยังคุณเนาะคุณที่ใช้ก็ยี่ท่าเลยฮะก็แต่กูรีจิสเตอร์ล็อกอินสูตรก็แอดมินย่อเนาะหลายยูสายอ่ะนักคู่ customer รู้เบสิกแล้วฮะล่ะเนาะแอดมิเออร์นัก customer บอกว่าแต่นักคู่เนี่ยแกนักคู่อ่ะพาลงรู้อย่างอะไรอยู่โปรไฟล์จริงรู้ไม่ยากล่ะยากทำแบบนี้แหละแอดมิเออร์นัก customer อย่างแล้วก็กูไปกูซื้อมาพิชัยเลยฮะล่ะพี่ก็มารู้รายละเอียดอะไรเฉยๆกูทำอย่างนี้จ้าแล้วนักคู่พาเรียกไหนดีนี่กูไม่แอบเลยดูดูไปใช่ล่ะเอาหูมือไม้แอปเดียวไปให้ใจแม่ดิเอาหูเว็บไซต์เนี่ยมือไม้แอปเนี่ยที่เราดูไปใช่ล่ะเซ็นล็อกอินเนี่ยยากเลยกว่ารีจิสเตอร์ล็อกอินยากเลยเพราะว่าเอเดียไม่ได้ดูไปเลยเอ็ดูไปเลยแล้วก็ดูไปเลยแต่ไม่เอเดียง่ายจะเราจะโชว์อะไรอ่ะมาดูดิเว็บไซต์ก็เราจะโชว์ฟังก์ชันกูยากเลยดิโอ้ยเอาเดี๋ยวเลยเอาเดี๋ยวโอ้แอปก็เราจะโชว์อะไรดูดิเออแล้วเรามาบอกกูยี่เดี๋ยวว่ากูต้องเรียนส่งไปกว่ากูเรียนในหูฟังส่งไปคุณจีเลยเนาะคุณจีเลยมีเรื่องอะไรยี่รู้อย่างเลยจะพูดจากไหนฮะล่ะแล้วมาลงรู้อย่างเลยทรานสฟาร์ลงรู้อย่างเลยโอเคทรานสฟาร์ยามิตบูดียามิวิจโยยามว่าจะรอตัวบ่าวว่าไม่เป็นยี่ที่ชอบเว็บไซต์จารอทรานสฟาร์ไม่ยามนี่ฮะล่ะเนาะทรานสฟาร์ยามิปัจจุบันเทคโนโลยีอะไรเทลุไม่เอาว่าบอกแคชก็เราเทลุไม่เอาเอ๊ะฮะล่ะแคชในนี้เราเทลุไม่เอาฟันสปาบอกหุบไปก่อนในที่บ้านก่อนหุ่นโอเคละบอกอะไรอะไรรอดแค่เดี๋ยวลุยเลยใหญ่เอ๊ะนั่นคือว่าพี่แม่ในพี่ลุยใหญ่เลยที่เขาแบบโอ้เนาะฟันสปาใหญ่โอ้ที่นั่นเป็นฟันสปาเลยกูเป็นบางานนี่เอ๊ะ you are scanning พี่เลยใหญ่ฮะล่ะโอ้You are คุณสุดาลีต้องมีใจ You are scanning ปีเรียนแต่ตาพี่ว่าคุณปีรู้ว่ารู้ยังนี่เขาแบบนั้นเนาะมาเรียนเนาะมาเรียน text ดีเลยยังเลยปีดีเลยยังเท่าไหร่เนาะโอ้ credit เท่าไหร่เนาะ text ดียังเลยปีเรียนเนาะมาเรียนonline payment online payment ยาเลยคุณบอกว่าละว่ามาละป่ะนะแค่นี้ละใช่นะคุณพูดว่าเบฟิชันสิไปอ่ะมั้ยนี่ชั่วเลยอ่ะเอาคู่อันนี้ทาเนาะว่า information ป่ะโอ้ exchange rate information เนี่ยไปได้เลยค่ะเนี่ยฮะล่ะเนาะอ๋อแล้วแล้วหัวหมอโอ้ไปลงทั้งลงมีอ่ะตัวเลไปได้รู้มารู้ได้ชื่อได้ค่ะล่ะก็จะเลไปได้เนาะเอ๊ะแล้วมาลงอย่างนี้หัวหมอก็ว่าคุณน่ะโอ้ก็เคยรับสายไปป่าวอ่ะล่ะ
เนาะเราก็ยาได้ไปมา history จิรู้ยาเข้าได้ป่ะล่ะเอาเนาะไปมา history จิรู้ยาได้เราไปยามีแบบตัวการุเปลือยอะไรที่ช่วงสอบไปเลยฮัลโหลเนาะมาหัวบอกทีที่สอบไปรู้เลยทำไม่ได้ว่าวิชาไม่รู้รู้เชื่อไปบ้างโอ้การุพี่แบบฟีดแบ็กเลยฮัลโหลเนาะโอ้เอาไปเนาะฟีดแบ็กตัวนี่หัวทำยังโม frequently asked question FAQ ว่าเนาะอะไรอะไรกูเชื่อว่าเราแอดมินเป็นการเล่นพาริจิลูยามเลยยูซาเป็นการเล่นพาริจิลูยามเลยสาวเชื่อแค่ดีเบ้แล้วเดิมล่ะโอ้เนาะอะไรอย่าว่ามีโซลูชันเชื่อว่าเราตีว่าดีแล้วดาวูที่ไหนเราเนี่ยเราหงมเนาะหงมยาลีฮาราดีแค่พี่ตอนเชื่อว่าแค่ตัวเองสตาร์บีพี่รอมาอันมาปงสวยบุตรสาสินซาร์บีแกสวยว่าบ่นารูปมาเป็นที่เชื่อดีดาฟลูมอร์เรสเวเรฮาวจบยาวเอาไปเนาะดีสิแล้วก็พาที่เชื่อเองซาเป็นมาแล้วสวยเออโอ้ป้าว่าป่วยหวานดูแล้วที่การรู้ที่สนิทนิ่งเลยอาลงเนาะเอาไปเนาะสอนเล่นทุกอย่างมิ้งแข่งจานได้ดูเลยเนาะคงพี่อาลงไหมโอ้มามาชอบได้แต่ดูเลยอาลงเลยชอบชอบแต่ดอกเอาไปเนาะแล้วเชื่อประกาศซาบีนาตารูบีอาร์อาลงเราก็ให้มันซากับคาร์ลเอาไปละเนาะหรือว่าได้เราก็ให้มันสวยกับวิวที่เชื่อโอเคมีโอเคครับยับละเนาะแล้วไอ้ที่ได้เราป้าป่วยหวานเนาะเย็นลงไหนเอออะไรส่วนที่นี่เราจะเล่าไปเนาะที่นี่เราจะเล่าไปจะได้พูดว่าเรื่องที่อย่างลงไหนเนาะจะได้ที่เราเล่าไปอะไรเก็บไว้ใหม่เนาะโอเคบ๊ายบายโอเคบ๊ายบาย